Kwraksal diboro Amtoli Kismatpur amchaini kaisa rubber bagano khachijak khe mankha khoroksa borokni mang kwthwi. Bini mung Kingkor Guala. Lai thangnai salsa romwi nokni kwmajak tongmani o borok. Kwraksal diboro wa tanani bagwi nok bolongo thangmani Amtoli Kismatpur amchaini khoroksa chakra. Bolongo sogwinani hinkhe rubber bagan kwchartwi thangnani nango. Phiyaba rubber bagano sogwi keno kosok bahai mankha o borok. Kisa swkangwi thangmani yagulo paithago rubber buphango khachijak khe nukha khoroksa borokni mang kwthwi. Abono nugwi kirima chawi nogo kiphilwi phaikha o chakra. Aboni yagulo gana gini tongnai lukurokno rubber bagano khoroksa borokni mang kwthwi tongmani kokno sawi khwnarikha o chakra. Aboni yagulo logi logino Amtoli thanani police no rohorjakha koktwma. Koktwma mankheno amchaio phaiwi sokpaikha police. Kamini lukurokni bisingtwi o borokni sinimung mankha police. Bini mung Kingkor Guala. গেছে মঙ্গলবার থেকে আজকে মঙ্গলবার, 8 দিন হয়েছে। মানে বাড়ির থেকে কি কারণে বাইরেছিল? কিচ্ছু কারণ না বাবা, কোনো কাইজ্জা ঝগড়া না। হের মনে 2 মাস ধরে অসুস্থ আছিল, ডাক্তার দেখায় ভালো করছি, বোনের বাড়ি 3 দিন বেড়াই আইছে, বেড়াই আইয়া কইছে, "মা, পাউরি শক্তি পাই না।" আমি, "তুই শক্তি না পাস বাবা, তুই কাম কাজের চিন্তা করিস না, তোরে আমি তোর বন্ধন চালাম, তোর দরকার হলে আমি ভিক্ষা করে খাওয়াবো বাবা, তুই ঘরতে কোনো দিকে যাইস না বাবা।" আজকে আপনারা কিভাবে খবর পাইছেন? আজকে একজন ওই বাঁশ কাটতে আইছিল যে, ধানে গিয়া খবর কইছে সকালবেলা। মানে 7 দিন পর আপনারা পাইছেন? 8 দিন। হ্যাঁ, 8 দিন পরে। হ্যাঁ, 8 দিন আজকে। ছেলের নাম কি? কিঙ্কর গোয়ালা। বয়স কত? 40। 40। কি করতো? দিন মজুরি। কি মনে হয়, মানে কি কারণে আত্মহত্যা করতে পারে? এই যে তো জানি না স্যার, বাবা, কিচ্ছু জানি না আমি তো। কোনো কাইজ্জা ঝগড়া কিচ্ছু কোনো কাইজ্জা ঝগড়া কিচ্ছু না ঘরে। কিচ্ছু নাই। হ্যাঁ রে, বউ যদি কইছে আমারে বিড়ি, বিড়ি, মেচ, সব কিছু বউ আইনা দে। তারে টেনশন দিতে যা, বউ তার যে অসুস্থ দিকে বউ কামো বাড়ি যে বেতনটা পাই আয়া তার হাতে দেয়, যেমন টেনশন না করো। ছেলে মেয়ে আসেনি? দুই মেয়ে, এক মেয়ে বিয়া দিছে। আজকে সকাল, সকাল না, দুপুর 12টার দিকে খবর আসে থানাতে যে কিসমতকুড়ি রাবার বাগানের নিচে একটা গাছের মধ্যে একজন লোকের ডেড বডি পাওয়া গেছে ঝুলন্ত অবস্থায়। এসে দেখি, দেখার পর দেখা যায় যে এটা ফাঁসিতে ঝুলে আছে, ডেড বডি কিছুটা পচা ধরে গেছে। তারপর আশেপাশে খবর দেওয়ার পর জানতে পারি যে ওনার নাম কিঙ্কর গোয়ালা। ওনার বাড়ি থেকে লোক এসেও আইডেন্টিফাই করেছে উনি কিঙ্কর গোয়ালাই। কি মনে হয়, মানে পারিবারিক কোনো সমস্যা রয়েছে? না, আশেপাশে জিজ্ঞেস করে তো বুঝতে পারলাম পারিবারিক কোনো সমস্যা নেই। মিসিং ছিল বাড়ি থেকে। কতদিন যাবত? মঙ্গলবার থেকে মিসিং ছিল। মানে 8 দিন ধরে? 8 দিন ধরে। Mangkwthwi tikhlaimani yagulo postmortem ni bagwi Hapania sakamnogo rohorkha police. Thwinai o borokni bihik tei khoroknwi bwsarok tongmani koktwma. Phiyaba tamni bagwi thwinani nangkha, abono twiwi mungsa siya nukhungni borokrok. Rajakhor Agulini simi Krishanuni kokthum, Chini Khorang.